అండి రంజాన్ స్పెషల్ ఆఫర్స్ లో భాగంగా మొబైల్స్ కు భారీ గిఫ్ట్లు, భారీ ఆఫర్లు, భారీ డిస్కౌంట్లు. దీంట్లో చూడండి ఒప్పో లేటెస్ట్ మోడల్ K14X చూడండి. ఇది బ్యాటరీ ఛార్జింగ్ కూడా ఫాస్ట్ ఛార్జర్ తో న్యూ మోడల్ ఇది. ఈ మోడల్ కు మన మునీర్ సెల్ పాయింట్ ఎలక్ట్రానిక్స్ లో చూడండి భారీ ఆఫర్ 1700 రూపాయలు విలువ చేసే స్పీకర్ బాక్స్ అండి. వైర్లెస్ స్పీకర్ బాక్స్ ఫ్రీగా ఇవ్వడం జరుగుతుంది. హెవీ సౌండ్ తో మీకు ఫుల్ సేల్ మోడల్. దీనికి ఈ మొబైల్ కొన్న వాళ్లకు వైర్లెస్ స్పీకర్ బాక్స్ ఫ్రీగా ఇవ్వడం జరుగుతుంది. దాంతోపాటు బోట్ కంపెనీ బడ్స్ అండి, బడ్స్ కూడా ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఓన్లీ మునీర్ సెల్ పాయింట్ ఎలక్ట్రానిక్స్ లో మాత్రమే ఈ ఆఫర్. రండి ఫ్రెండ్స్, ఈ ప్రైస్ కి మీకు ఇన్ని ఆఫర్లు, ఇన్ని గిఫ్ట్లు ఎక్కడ ఇవ్వరు. ఈ మోడల్ కి ఓన్లీ మన సెల్ పాయింట్ లో ఎలక్ట్రానిక్స్ లో మాత్రమే ఇచ్చేది. దీనికి మీరు కావాలన్నా బజాజ్ ఫైనాన్స్ లో కూడా తీసుకోవచ్చు. రండి ఫ్రెండ్స్, వైఎస్ఆర్ సెంటర్ ఆపోజిట్ చిన్న మార్కెట్, మునీర్ సెల్ పాయింట్ ఎలక్ట్రానిక్స్.